మన దేవాలయ దర్శనానికి మనం డబ్బులు పెట్టి మన దేశంలో వెళ్ళాలా? ఈ దేశాన్ని నాశనం చేసి ఈ దేశాన్ని ముక్కలు చేయాలనుకునేటువంటి ఎడారి మతస్థులకి ఇక్కడి నుంచి ఈ దేశానికి అవసరం లేని, సంబంధం లేని, అక్కర్లేని వాడు ఏదో యాత్రకి వెళ్తే సబ్సిడీ ఇస్తారా? కోర్టులో కేసు వేయాలా వద్దా? మాట్లాడాలా వద్దా? సిగ్గు శరవన్న లాయర్లు ఉన్నారా లేరా? ఉంటే కేసేయండి. ట్యాక్స్ పేయర్స్ డబ్బు ఎవడి యాత్రలకి ఇవ్వకూడదు. నిన్న ఒక ఇంటర్వ్యూలో చూసా, రఘురామరాజు గారు, ఆంధ్రప్రదేశ్ ఉపశాసనపతి, ఆయన చెప్పారు, దేవాలయాల్లో డబ్బులు పట్టుకెళ్ళి హిందూ పూజారులకు ఇస్తున్నారు, మరి మౌజర్లకి, పాస్టర్లకి ఎక్కడ పైసలు ఇస్తున్నారు? ప్రజల ట్యాక్స్ డబ్బులు ఎందుకు ఇవ్వాలి? నేను ఎప్పటి నుంచో చెబుతున్నటువంటి మాట ఆయన మొన్న చెప్పారు అధికారికంగా. గివ్ ద బిగ్ హ్యాండ్ టు